คุณอยู่บ้านเพื่อเรา We have a broader responsibility to ensure that all ties across the country benefit from technology.สวัสดีค่ะ Hello and welcome to Google for Thailand 2020. I'm Stephanie Davis and it's my privilege to be a part of this wonderful event for a second time. Like all of us at Google, I wish we could be sharing Google for Thailand in person. But thanks to technology, I'm very glad that we can still come together virtually. Despite the challenges 2020 has brought,The future for Thailand's digital economy remains so incredibly bright. Every day, we see Thais using technology to improve their lives, to build businesses, help others, and give back to their communities. I'm always moved, though, by stories like that of Noreri, a business owner from Chiang Mai who sells traditional Thai clothes in her community. As the impact of coronavirus hit,She began trading online, using digital ads to reach new customers and keep her business running. Her story shows the difference digital skills can make. Noreri is part of a new skills training program with the Asia Foundation, supported by Google.org. And now, more than ever, we're proud to be Thailand's partner in this kind of progress. Last year, I spoke about Google's mission in Thailand.To leave no Thai behind. Throughout the year, we've worked to support Thailand's vigilant response to the pandemic. We've sought to share reliable health information, to help people work and learn from home, and provide digital tools so business owners can keep operating. Looking ahead, we'll keep doing everything we can to support the economic recovery.Because today, we are reaffirming Google's commitment to Thailand's long-term prosperity. In practical terms, that means accelerating the growth of the Thai digital economy, already the second biggest in Southeast Asia and expected to more than triple in size by 2025. We plan to continue expanding our skills training programs,So more Thai people and business owners can use technology to succeed and grow. We will keep working to close digital skills gaps. We will keep deepening our efforts to give teachers and students the digital tools they need. And we will continue to help Thai creators and artists build their audience and community through platforms like YouTube and Google Arts and Culture.In all of these efforts, we will work closely with our Thai partners. As Thais begin to look beyond the pandemic, we truly believe that this is an opportunity. We're ready to play our part in a strong digital future for all Thais, one where no Thai is left behind. It now gives me great pleasure to hand over to Jackie Wong, Google's country manager for Thailand.To share more about our efforts during COVID-19 and our priorities for the months ahead. Khop khun kha. Thank you. And over to you, Jackie. Thanks for that welcome, Stephanie. ขอบคุณคุณ Stephanie สำหรับคำกล่าวเปิดงานค่ะ สวัสดีค่ะทุกท่าน อย่างที่คุณ Stephanie กล่าว นี่คือช่วงเวลาแห่งโอกาสสำหรับประเทศไทยที่เราจะกลับมาแข็งแกร่งและรับมือกับความท้าทายได้ดีกว่าที่ผ่านมาค่ะดิฉันยินดีเป็นอย่างยิ่งที่ได้มาพบกับทุกท่านในงาน Google for Thailand ครั้งที่3ในวันนี้ดิฉันแจ็คกี้หวัง Country Manager Google ประเทศไทยค่ะหลายเดือนที่ผ่านมาดิฉันได้เห็นเรื่องราวน่าประทับใจเกิดขึ้นมากมายไม่ว่าจะเป็นบรรดาเจ้าของร้านอาหารทำอาหารแจกจ่ายให้กับผู้ยากไร้จิตอาสาที่ร่วมแรงร่วมใจกันดูแลบุคลากรการแพทย์และทุกคนที่ใส่ใจในความปลอดภัยของส่วนรวมด้วยการสวมใส่หน้ากากอนามัยเมื่อออกนอกบ้านนี่คือประเทศไทยที่ดิฉันรู้จัก
และหลงรักค่ะและนี่ถือเป็นแรงบันดาลใจสำหรับพวกเราที่ Google ที่มุ่งมั่นสนับสนุนการฟื้นตัวของประเทศไทยค่ะในช่วงแรกที่มีการระบาดของโควิด-19มีผู้คนจำนวนมากเข้ามาค้นหาข้อมูลต่างๆผ่าน Google เราคิดว่าการให้คำตอบกับหลายๆคำถามน่าจะเป็นจุดเริ่มต้นที่ดีค่ะเรามีวิดีโอที่อยากให้ทุกท่านได้รับชมกันค่ะนับวันที่เราคนไทยต่อสู้กับโควิด-19 ไวรัสโคโรนาสายพันธุ์ใหม่แต่ละจังหวัดก็ต้องพร้อมเพรียงกันเพื่อเป็นการลดการแพร่กระจายของโรคจึงได้มีการกำหนดมาตรการล็อกดาวน์หน่วยงานที่จำเป็นจริงๆเท่านั้นจึงจะเปิดทำการได้ตอนนี้หมอพยาบาลเจ้าหน้าที่ทุกคนเราทำงานกันอย่างเต็มที่การทำงานคุณอยู่บ้านเพื่อเราสองแฮปปี้เบิร์ธเดย์ถ้าเราให้กำลังใจกันผมเชื่อเลยว่าคนไทยเราจะผ่านวิกฤตนี้ไปด้วยกันครับหลายๆภาคส่วนได้ออกมาแสดงความสามัคคีร่วมใจของคนในชาติด้วยการระดมทุนมอบถุงยังชีพให้กับผู้ประสบภัยโควิดการให้ทุกคนได้รับข้อมูลที่ถูกต้องและเป็นประโยชน์ถือเป็นเรื่องที่สำคัญมากเราจึงได้ทำงานกับองค์การอนามัยโลกเพื่อให้ข้อมูลด้านสุขภาพบน Google Search พร้อมทั้งเปิดตัวฟีเจอร์ใหม่ที่รวบรวมคำถามและคำตอบที่พบบ่อยที่สุดและข้อมูลต่างๆที่เกี่ยวกับโควิด-19 เราร่วมมือกับกระทรวงสาธารณสุขสำหรับการวินิจฉัยเบื้องต้นผ่านฟีเจอร์การประเมินความเสี่ยงต่อโควิด-19 ด้วยตนเองนอกจากนี้เรายังได้เพิ่มการแจ้งเตือนที่ให้ข้อมูลที่เป็นประโยชน์ต่อการเดินทางจากแหล่งข้อมูลที่เชื่อถือได้เช่นข้อจำกัดต่างๆในการเดินทางข้ามพรมแดนรวมทั้งเพิ่มตัวกรองเพื่อค้นหาโรงแรมที่สามารถยกเลิกการจองโดยไม่เสียค่าใช้จ่ายได้เรารู้ดีว่ายังมีอีกหลายอย่างที่ต้องทำแต่สิ่งหนึ่งที่เรามีความตั้งใจอย่างแน่วแน่ก็คือความมุ่งมั่นที่จะช่วยให้คนไทยทุกคนมีโอกาสที่เท่าเทียมกันในโลกดิจิทัลหรือ Leave No Thai Behind ค่ะคนไทยใช้อินเทอร์เน็ตเพื่อเรียนรู้สิ่งใหม่ๆอยู่เสมอค่ะช่วงที่เราทำแคมเปญ Stay Home With Me บน YouTube เราพบว่าคนไทยค้นหาวิดีโอประเภท How To เพิ่มขึ้นจากเดิมกว่า2เท่าและนี่คือเหตุผลที่เราตั้งใจที่จะทำให้ YouTube เป็นประตูแห่งการเรียนรู้สำหรับทุกคนโดยเฉพาะสำหรับเด็กๆเราได้คัดสรรวิดีโอที่มีเนื้อหาด้านการศึกษามาเป็นอย่างดีเพื่อช่วยให้คุณสามารถเลือกสื่อที่เหมาะสมสำหรับบุตรหลานได้ดิฉันรู้สึกประทับใจมากที่ได้เห็นผู้ประกอบการค้นหาวิธีที่จะทำให้ธุรกิจดำเนินต่อไปได้แต่เรารู้ว่าพวกเขายังต้องการการสนับสนุนอีกหลายอย่างเพื่อจะปรับตัวให้เข้ากับวิถีแบบ New Normal ได้สำเร็จแต่เนื่องจากมาตรการ social distancing ที่ทำให้กิจวัตรประจำวันของเราเปลี่ยนไปร้านค้าต่างๆก็จำเป็นต้องปรับวิธีการทำธุรกิจจากออฟไลน์เป็นออนไลน์เพื่อความอยู่รอดเช่นกันเราทำให้เครื่องมือฟรีอย่าง Google My Business ใช้งานได้ง่ายขึ้นร้านอาหารและธุรกิจที่มีหน้าร้านต่างๆสามารถปรากฏบน Search และ Maps นอกจากนั้นเจ้าของร้านสามารถเข้าไปอัปเดตข้อมูลธุรกิจเพื่อบอกรายละเอียดให้ลูกค้าได้ทราบเช่นตัวเลือกการให้บริการอาหารแบบสั่งกลับบ้านและบริการจัดส่งรวมถึงการอัปเดตอื่นๆเกี่ยวกับโควิด-19 ถึงแม้สถานการณ์โควิด-19 จะคลี่คลายลงเราก็จะยังคงไม่หยุดพัฒนาผลิตภัณฑ์เพื่อให้คนไทยมีชีวิตที่ดีขึ้นค่ะตัวอย่างเช่นมีสถานที่และถนนหลายสายในประเทศไทยที่เข้าถึงได้ยากและไม่มีที่อยู่ที่ชัดเจนจึงทำให้การทำสิ่งต่างๆเช่นการเข้าถึงด้านการดูแลสุขภาพหรือการจัดส่งพัสดุสินค้าเป็นเรื่องยาก
เราจึงได้เปิดตัวฟีเจอร์ Plus Course ใน Google Maps เพื่อช่วยให้ผู้ที่อยู่ในพื้นที่เหล่านั้นสามารถระบุตำแหน่งที่อยู่ของตนเองได้อย่างแม่นยำและง่ายดายมากขึ้นแม้จะอยู่บนถนนที่ไม่มีชื่อก็ตามค่ะและยิ่งไปกว่านั้นเมื่อพูดถึง Google Maps แล้วนะคะดิฉันรู้สึกตื่นเต้นที่จะแจ้งให้ทราบว่าตั้งแต่วันนี้เป็นต้นไปคุณสามารถค้นพบสถานที่ใหม่ๆตามคำแนะนำของ YouTube Creator ได้ทาง Google Maps ค่ะเราได้เริ่มทำงานกับ Creator ชั้นนำหลายท่านเพื่อร่วมแบ่งปันสถานที่ที่พวกเขาชื่นชอบไม่ว่าจะเป็นร้านอาหารแหล่งช้อปปิ้งไปจนถึงสถานที่ท่องเที่ยวต่างๆในประเทศไทยเพียงไปที่แถบสำรวจหรือ Explore ใน Google Maps คุณก็จะได้พบกับ YouTube Creator เหล่านี้ที่มาแนะนำสถานที่ต่างๆโพสต์รูปภาพใหม่ๆรวมถึงรายชื่อสถานที่โปรดของพวกเขาอย่าลืมติดตามกันนะคะจากเครื่องมือและเนื้อหาออนไลน์ใหม่ๆไปจนถึงโอกาสในการเติบโตของเศรษฐกิจดิจิทัล Google เชื่อว่าอนาคตของประเทศไทยนั้นยังคงมีสิ่งที่น่าตื่นเต้นอีกมากมายรอเราอยู่ลำดับต่อไปคุณปุ๋ยอภิชยาเตชะมหาพันธ์ผู้ดูแลผลิตภัณฑ์และโครงการต่างๆสำหรับกลุ่ม SME ในประเทศไทยจะมาพูดคุยถึงการทำงานของ Google ในการสนับสนุนธุรกิจกลุ่มนี้ให้ทุกท่านได้ทราบขอเชิญพบกับคุณปุ๋ยค่ะขอบคุณค่ะสวัสดีครับผมเจนจาก Mad Puppet Studio นะครับวันนี้พวกเราได้รับโอกาสทำคลิปพิเศษสั้นๆให้ทุกท่านได้รับชมนะครับเพลงนี้เราได้ร่วมงานกับศิลปินจากภูมิภาคต่างๆของประเทศไทยมาทำในธีม Leave No Thai Behind ก็ถ้าหลังจากจบสปีกเกอร์คนสุดท้ายนะครับผมก็อยากให้ทุกคนอย่าเพิ่งรีบไปไหนนะครับแล้วก็รอชมคลิปนี้ไปด้วยกันขอบคุณครับย้อนว่ามีช่องทางในการเรียนรู้เป็นประตูสู่เศรษฐกิจใหญ่ให้เมืองไทยเฮานี่เจริญได้ดังวังดิฉันเชื่อว่าธุรกิจ SME เป็นฟันเฟืองสำคัญที่ช่วยขับเคลื่อนเศรษฐกิจของทุกประเทศโดยเฉพาะอย่างยิ่งในเอเชียตะวันออกเฉียงใต้ดิฉันรู้สึกเป็นเกียรติมากค่ะที่ได้ทำงานร่วมกับธุรกิจ SME ในฐานะผู้ดูแลผลิตภัณฑ์โครงการต่างๆของ Google สำหรับกลุ่ม SME ในประเทศไทยดิฉันอภิชยาเตชะมหาพันธ์ค่ะดิฉันเห็นด้วยกับคุณแจ็คกี้นะคะว่าปีนี้เป็นปีที่สาหัสจริงๆการใช้ชีวิตประจำวันของพวกเราทุกคนไม่เหมือนเดิมอีกแล้วซึ่งการเปลี่ยนแปลงเหล่านี้ส่งผลกระทบต่อผู้ประกอบการธุรกิจทั่วประเทศโดยเฉพาะธุรกิจขนาดเล็กค่ะธุรกิจ SME อีกกว่า 1.3 ล้านรายได้รับผลกระทบโดยตรงจากการแพร่ระบาดของโควิด-19 และมีคนไทยที่อาจจะต้องออกมาหางานใหม่หรือสร้างช่องทางหารายได้แบบใหม่ถึง7ล้านคนนี่คือเกือบ 10% ของประชากรทั้งประเทศเลยนะคะแต่คนไทยเราไม่เคยย่อท้อค่ะเรามีความพร้อมที่จะรับมือและพลิกแพลงสถานการณ์ได้ดิฉันได้เห็นผู้ประกอบการจำนวนไม่น้อยปรับตัวโดยการเริ่มสร้างตัวตนบนโลกออนไลน์เพื่อให้บริการลูกค้าได้อย่างต่อเนื่องและดิฉันจะพาทุกท่านไปชมเรื่องราวที่น่าสนใจบางส่วนของพวกเขาไปชมกันเลยค่ะจากรายได้ที่เดือนนึงเป็นแสนๆเนี่ยก็กลายเป็นศูนย์บาทหายไปทันทีหายไปทั้งหมดตอนนั้นท้อมากว่าแบบยื่นไปตั้ง50กว่าที่ทำไมมันยังไม่มีใครรับเราสักทีแล้วก็ยังไม่มีแม้กระทั่งโอกาสที่เขาจะเรียกเราไปสัมภาษณ์ด้วยค่ะที่เปิดร้านเนี่ยประมาณเดือนกันยาโควิดช่วงเดือนมีนาคมเนี่ยนั่นคือเหมือนเราถูกยิงอ่ะคือวันนั้นตัดสินใจทำเลยอ่ะไม่รู้ว่ากี่ช่องทางอะไรไม่รู้แต่ว่าพี่ต้องทำให้ได้พี่ต้องเอาตัวพี่ขึ้นไปอยู่บนโลกออนไลน์ให้ได้เราต้องขยับต้องคิดในลู่ทางใหม่ๆเพราะเราจะไปรอคอยให้วิกฤตหยุดผมว่ามันช้าไปเขาก็เลยมีการแบบแนะนำคอร์สเรียนต่างๆค่ะพี่เรียนนะคะก็จะมีคิวช็อปเราก็จะมี Google Digital Garageเริ่มจากปักหมุดร้านเลยอยากให้มีชื่อร้านเราอ่ะอยู่บน Google Map อ่ะพอปักหมุดไปเสร็จวันนั้นน่ะพี่คัดเลือกรูปทั้งหมดอะไรอย่างเงี้ยค่ะพยายามที่จะเติมเข้าไปอาหารของเราอะไรของเราเงี้ยเพื่อให้คนรู้จักเราเลือกใช้มีโคราและสีเขียวที่ดูสดใสและก็ทันสมัยพอเรามีเว็บไซต์พร้อม
เว็บไซต์ดูดีละสิ่งก็คือว่าลูกค้ามาจากไหนพอเราตัดสินใจเลือก Google นะครับหลังจากที่เราได้รับคำแนะนำจากทีมงานของ Google แล้วเนี่ยยอดขายดีขึ้นกว่าทำเองประมาณ2เท่าซึ่งผมว่ามันเป็นเรื่องเหนือความคาดหมายเหมือนกันพอเราเรียนออนไลน์เสร็จแล้วค่ะเราก็มีโปรไฟล์ที่เอาไปใส่ใน CV ได้เยอะมากขึ้นยื่นไป10ที่8 9ที่ที่เรียกเราไปอะเรามีทางอะเรามีทางหารายได้อะได้มากขึ้นอะเกือบครึ่งของรายได้ทุกวันนี้ค่ะมันมาจากการขาย delivery เลยนะผมก็เชื่อว่ารายได้น่าจะเพิ่มประมาณสัก 20-30% แต่ว่าอันนี้มันเป็นการเริ่มต้นแต่ในอนาคตน่าจะมากกว่านี้ก็ตอนนี้นะคะครีมได้ทำงานกับ Digital Agency ค่ะซึ่งตำแหน่งที่ครีมทำนะคะก็คือ Digital Marketing Associate ตั้งใจว่าเราจะทำหมูกรอบสูตรของเราเนี่ยให้พร้อมรับประทานไปถึงอาจจะอุ่นหน่อยอะไรอย่างเงี้ยทำแพ็กเกจสุญญากาศอะไรอย่างเงี้ยค่ะแล้วก็ขายออนไลน์นี่คือช่องทางต่อไปที่เราเห็นน่ะแล้วเราจะทำยังมีเรื่องราวแบบนี้อยู่อีกมากมายเลยนะคะที่กำลังช่วยกันประคับประคองเศรษฐกิจไทยและร่วมแรงใจเป็นหนึ่งเดียวเพื่อให้ผ่านพ้นวิกฤตครั้งนี้ไปด้วยกันแต่ยังมีอีกหลายสิ่งที่ต้องทำค่ะเราจะยังยืนหยัดและมุ่งมั่นที่จะทำให้การก้าวเข้าสู่โลกออนไลน์นั้นง่ายดายมากขึ้นสำหรับทุกคนเราจะเดินหน้ามอบผลิตภัณฑ์ที่เหมาะสมและการจัดการฝึกอบรมทักษะที่จำเป็นอย่างต่อเนื่องเพื่อช่วยคนไทยเข้าถึงโลกออนไลน์และมีโอกาสประสบความสำเร็จมากยิ่งขึ้นค่ะแต่การฟื้นฟูเศรษฐกิจไทยให้กลับมาแข็งแกร่งอีกครั้งทุกภาคส่วนต้องร่วมมือร่วมใจกันเพราะฉะนั้นดิฉันจึงรู้สึกเป็นเกียรติที่จะแจ้งให้ทราบว่าเรากำลังทำงานร่วมกับกระทรวงพาณิชย์และพันธมิตรองค์กรธุรกิจชั้นนำจากอุตสาหกรรมต่างๆมากมายทั้งธนาคารอีคอมเมิร์ซการขนส่งออนไลน์การจัดหางานออนไลน์และคอมมูนิตี้สเปซในการเปิดตัวโครงการใหม่ของ Grow with Google ที่มีชื่อว่าสะพานดิจิตอลค่ะโครงการสะพานดิจิตอลเป็นศูนย์รวมผู้เชี่ยวชาญและการสนับสนุนด้านดิจิตอลที่หลากหลายเพื่อช่วยเหลือธุรกิจบุคคลทั่วไปและองค์กรที่ไม่แสวงหาผลกำไรค่ะเราหวังเป็นอย่างยิ่งว่าสะพานดิจิตอลจะช่วยเปิดโลกแห่งโอกาสให้แก่ผู้ที่เข้าร่วมโครงการหลังจากการเข้าอบรมกับเทรนเนอร์ที่เป็นพันธมิตรชั้นนำของเราที่มาร่วมให้ความรู้ด้านดิจิตอลค่ะสำหรับ Google การ Bridge the Digital Gap หรือลดช่องว่างด้านดิจิตอลนั้นหมายถึงการสนับสนุนให้ผู้คนจำนวนมากขึ้นสามารถใช้ประโยชน์จากอินเทอร์เน็ตได้อย่างสูงสุดซึ่งนั่นหมายถึงการพัฒนาดิจิทัลทาเลนต์และการเตรียมความพร้อมให้พวกเขาเป็นผู้ที่มีส่วนร่วมในการพัฒนาประเทศต่อไปค่ะการเตรียมความพร้อมบางครั้งก็เริ่มต้นได้ง่ายๆจากการเรียนรู้วิธีการสร้างเว็บไซต์การนำธุรกิจขึ้นไปอยู่บน Google My Business การเรียนวิธีการทำโปรโมชั่นการตลาดการรับชำระเงินออนไลน์หรือการเรียนรู้การส่งสินค้าให้มีประสิทธิภาพมากขึ้นการฝึกอบรมในด้านต่างๆเหล่านี้มีให้เลือกหลากหลายแบบผู้ที่สนใจสามารถเลือกเรียนรู้ได้ด้วยตนเองหรือดูวิดีโอที่บันทึกไว้หรือการถ่ายทอดสดจาก SME Knowledge Center ของสำนักงานส่งเสริมวิสาหกิจขนาดกลางและขนาดย่อมหรือจาก Academy Bangkok ของเราค่ะและที่สำคัญทั้งผู้ประกอบการและองค์กรที่ไม่แสวงหาผลกำไรสามารถจับคู่กับดิจิทัลทาเลนต์ที่ร่วมโครงการนี้เพื่อนำดิจิทัลโซลูชันไปปฏิบัติจริงและนำความรู้ที่ได้รับจากการฝึกอบรมไปปรับใช้ในการพัฒนาธุรกิจได้เพื่อนร่วมงานคนอื่นๆที่ Google และตัวดิฉันเองมีโอกาสได้ทำงานใกล้ชิดกับผู้ประกอบการและเห็นความมานะภาคเพียรดิฉันมั่นใจค่ะว่าประเทศไทยของเราจะกลับมาแข็งแกร่งอีกครั้งหนึ่งลำดับต่อไปพนัท่านจุลินลักษณะวิสิทธิ์รัฐมนตรีว่าการกระทรวงพาณิชย์จะมาร่วมแบ่งปันวิสัยทัศน์ในการพัฒนาผู้ประกอบการ SME และโอกาสใหม่ๆที่รอเราอยู่ข้างหน้าเชิญพบกับท่านได้เลยค่ะสวัสดีค่ะสายใยศักวีค่ะหัวหน้าฝ่ายสื่อสารองค์กรและมวลชนสัมพันธ์ Google ประเทศไทยค่ะว
ันนี้มีโอกาสดีมากที่ได้รับเกียรติจากท่านจุรินทร์ลักษณวิสิทธิ์รองนายกรัฐมนตรีและรัฐมนตรีว่าการกระทรวงพาณิชย์ที่จะมาร่วมแบ่งปันวิสัยทัศน์ในการแก้ไขปัญหาเศรษฐกิจไทยในช่วงที่ท้าทายที่สุดในประวัติศาสตร์ของไทยและของโลกเลยก็ว่าได้ค่ะสวัสดีค่ะท่านครับสวัสดีครับขออนุญาตเริ่มคำถามแรกกันเลยนะคะท่านในช่วงวิกฤตโควิด-19 ที่ผ่านมาค่ะไม่ทราบท่านได้มอบนโยบายอะไรให้กับทางกระทรวงพาณิชย์ได้แก้ไขหรือช่วยเหลือทาง SME ในไทยบ้างคะความจริง SME นี่ต้องถือว่ามีความสำคัญอย่างยิ่งต่อเศรษฐกิจฐานรากของประเทศเพราะว่าเป็นธุรกิจขนาดเล็กแล้วก็ขนาดกลางนะครับซึ่งมีอยู่ทั้งประเทศเกินกว่าร้อยละ90ของผู้ประกอบการทั้งหมดซึ่งนโยบายรวมของรัฐบาลที่ชัดเจนที่สุดอันหนึ่งในพระราชกำหนดเงินกู้ล้าน9แสนล้านเนี่ยในจำนวนนั้นมีอยู่ถึง5แสนล้านนะครับที่เป็นการจัดเงินกู้ดอกเบี้ยต่ำแล้วก็เป็นเงื่อนไขผ่อนปรนให้กับธุรกิจ SME สามารถกู้ไปต่อลมหายใจนะครับอันนั้นในเรื่องของภาคความช่วยเหลือทางด้านการเงินนะครับเพื่อให้เกิดสภาพคล่องนอกจากนั้นในส่วนกระทรวงพาณิชย์ก็มีนโยบายชัดเจนที่ต้องการที่จะให้การช่วยเหลือในเรื่องการตลาดกับธุรกิจ SME ทั้งตลาดออฟไลน์แล้วก็ตลาดออนไลน์สำหรับการค้ายุคโควิดแล้วก็โพสต์โควิดหลังจากนี้ไปที่เราจำเป็นต้องให้ความสำคัญสิ่งที่กระทรวงพาณิชย์ทำก็ยกตัวอย่างเช่นในเรื่องของการอบรมให้ความรู้ให้องค์ความรู้ในเรื่องของการค้าออนไลน์เน้นทั้งตลาดในประเทศและตลาดต่างประเทศซึ่งสำหรับตลาดในประเทศก็อาจจะเป็นการอบรมขั้นพื้นฐานสำหรับให้ค้าออนไลน์เป็นนะครับแล้วก็ระดับสูงขึ้นไปคือส่งออกอันนั้นก็อาจจะต้องเป็นหลักสูตรเข้มข้นเพิ่มเติมขึ้นไปสำหรับการที่จะให้ค้าออนไลน์สำหรับลูกค้าต่างประเทศได้รวมทั้งการจัดให้มีการพบปะกันระหว่างผู้นำเข้าต่างประเทศกับผู้ส่งออกที่เป็น SME ของไทยแต่ว่าไม่ใช่พบกันตัวต่อตัวเพราะมันพบกันไม่ได้มันเดินทางไม่ได้ก็ให้พบกันบนจอออนไลน์ที่เราจัดระบบเซตติ้งไว้ให้ทั้งหมดเพราะนั้นจะเห็นว่าธุรกิจการค้าออนไลน์เนี่ยมันมีความสำคัญแล้วก็มันจะเป็นอนาคตสำหรับ SME ต่อไปได้นะครับขออนุญาตถามเพิ่มเติมนะคะเมื่อสักครู่ท่านพูดเรื่องการปรับตัวของ SME ค่ะไม่ทราบท่านมองว่าเทคโนโลยีจะมามีส่วนช่วยเหลือตรงนี้ยังไงบ้างคะเทคโนโลยีมีความสำคัญการค้าออนไลน์จะเกิดขึ้นได้นี่มันต้องใช้เทคโนโลยีเพราะไม่ใช่เดินมาเจอหน้าแล้วก็นั่งคุยกันไม่ต้องใช้อะไรช่วยเพราะนั้นเทคโนโลยีเนี่ยถือว่ามีความสำคัญอย่างยิ่งนะครับแล้วก็การที่บริษัท Google เข้ามาร่วมมือกันกับกระทรวงพาณิชย์ซึ่งมีนโยบายอยู่แล้วเนี่ยอันนี้ก็ถือเป็นโมเดลสำคัญในเรื่องของการร่วมมือกันระหว่างภาครัฐกับเอกชนตามนโยบายของกระทรวงพาณิชย์ที่ผมได้เคยบอกแล้วว่าต่อไปนี้กระทรวงพาณิชย์จะไม่ทำงานตามลำพังเราต้องจับมือกับเอกชนโดยเหนียวแน่นผมเข้ามาเป็นรัฐมนตรีว่าการกรอพาณิชย์คือคณะกรรมการร่วมภาครัฐเอกชนในส่วนการค้าจึงเกิดขึ้นแล้วก็การร่วมมือระหว่าง Google กับกรมพัฒนาธุรกิจการค้าเที่ยวนี้ก็ถือว่าเป็นส่วนหนึ่งที่สนองนโยบายอันนี้แต่ว่าถ้าตอบเรื่องเทคโนโลยีโดยตรงเนี่ยผมคิดว่าทุกคนทราบอยู่แล้วว่ามันสำคัญขนาดไหนการค้าออนไลน์ต้องใช้เทคโนโลยีอย่างไรนะครับค่ะสุดท้ายนะคะก็อยากให้ท่านฝากถึงโครงการสะพานดิจิตอลค่ะไม่ทราบท่านมีความคาดหวังอะไรเป็นพิเศษโครงการนี้บ้างคะเป็นจุดเด่นที่จะปรากฏเป็นผลรูปธรรมชัดเจนขึ้นโครงการนี้ตั้งเป้าว่าจะให้มีการอบรมทั้งในส่วนของรายบุคคลแล้วก็รายบริษัทหรือนิติบุคคลที่เป็น SME นะครับเพราะนักอบรมรายบุคคลก็อบรมไปอบรมเป็นนิติบุคคลก็อบรมไปแล้วก็หวังว่าทั้งสองส่วนนี้จะมาเจอกันได้เพราะว่าท่านอบรมส่วนตัวไปเสร็จท่านมีความรู้ความเข้าใจเรื่องการค้าออนไลน์แต่ถ้าท่านไม่มีผลิตภัณฑ์เพราะท่านไม่ได้เป็นผู้ประกอบการท่านไม่ได้มี SME เพราะฉะนั้นเนี่ยท่านก็อาจจะขาดอะไรบางอย่าง SMEมีทุกอย่างองค์ความรู้ครบแล้วขาดคนแล้วคนนั้นต้องมีความรู้เรื่องการค้าออนไลน์เพราะนั้นถ้าคนกับบริษัทมาเจอกันทุกอย่างก็จะครบถ้วนสมบูรณ์มีการจับคู่กันได้ก็หวังว่าจะจับคู่กันได้สักหมื่นคู่ซึ่งผมไม่ทราบจะทำได้หรือเปล่าแต่อย่างน้อยก็ตั้งเป้าหมายไว้อันนี้ก็คือประโยชน์จากโครงการสะพานดิจิทัลที่ได้ทำไว้นี่นะครับแล้วก็หวังว่าถ้าทำได้สำเร็จตามนี้มูลค่าการค้าทั้งในประเทศแล้วก็ระหว่างประเทศของไทยก็จะ
ดีขึ้นก็ต้องกราบขอบคุณพระท่านจุลินลักษณะวิสิทธิ์นะคะมากๆค่ะที่ให้เกียรติ Google แล้วก็ให้เวลากับเราค่ะขอบคุณค่ะสวัสดีครับผมไมค์จิตติวานิชหัวหน้าฝ่ายการตลาด Google ประเทศไทยครับวันนี้ผมมาที่โรงเรียนมัธยมวัดในรมซึ่งทำให้ผมนึกถึงสมัยที่ยังเป็นนักเรียนขึ้นมาเลยครับการมาที่โรงเรียนในวันนี้เป็นสิ่งเตือนใจนะครับว่าเราไม่ควรมองข้ามความสำคัญของครูโรงเรียนและนักเรียนไปดังนั้นการลงทุนกับกลุ่มคนที่จะเป็นผู้นำพาอนาคตของประเทศไทยไปข้างหน้าจึงเป็นสิ่งที่จำเป็นเหมือนที่คุณปุ๋ยได้กล่าวไปแล้วว่าประเทศเรามีความต้องการบุคลากรที่มีทักษะความสามารถทางด้านดิจิทัลแต่การจะสร้างดิจิทัลทาเลนต์ที่มีศักยภาพในวันข้างหน้าเรามีความจำเป็นที่จะต้องให้ความสำคัญกับรากฐานดิจิทัลกันตั้งแต่วันนี้ครับผมขออนุญาตเล่าย้อนกลับไปเมื่อ2ปีก่อนที่เราได้เปิดตัว Academy Bangkokซึ่งเป็นพื้นที่แห่งการเรียนรู้และฝึกฝนทักษะด้านดิจิทัลของ Google ที่แรกในเอเชียที่ผ่านมามีนักศึกษาจบใหม่และคนที่เพิ่งเริ่มทำงานเป็นจำนวนมากได้เข้ามาฝึกอบรมกับเราในโปรแกรมต่างๆเช่น Google Ignite เป็นต้นและวันนี้เพื่อปรับตัวให้เข้ากับสถานการณ์โควิด-19 เราได้นำโปรแกรมต่างๆของ Academy Bangkok มาอยู่ออนไลน์รวมถึงคอร์สอื่นๆของ Google มารวมกันไว้ที่ Grow with Googleเพื่อให้ผู้คนสามารถเข้าถึงได้ง่ายยิ่งขึ้นครับเมื่อต้นปีที่ผ่านมาเราเปิดตัวหลักสูตร Be Internet Awesome ที่สอนให้เด็กๆได้เรียนรู้เกี่ยวกับพื้นฐานสำคัญของการเป็นพลเมืองยุคดิจิทัลที่ดีและปลอดภัยเพื่อให้เด็กๆออกไปท่องอินเทอร์เน็ตได้อย่างมั่นใจตั้งแต่เราเปิดตัวโครงการนี้มีคนเข้ามาดูวิดีโอฝึกอบรมทางออนไลน์หลายล้านครั้งผมภูมิใจมากที่จะเรียนให้ทุกท่านทราบว่าขณะนี้ได้มีครูและนักเรียนกว่า 500,000 คนในประเทศไทยที่ได้ผ่านการฝึกอบรมจากโปรแกรมนี้ไปแล้วนั่นหมายความว่าคนไทยจำนวนครึ่งล้านพร้อมที่จะท่องอินเทอร์เน็ตอย่างปลอดภัยและมั่นใจได้แล้วครับนอกจากความปลอดภัยบนโลกออนไลน์แล้วสภาพแวดล้อมที่ช่วยเสริมสร้างแรงบันดาลใจในการพัฒนาตัวเองสำหรับนักเรียนก็มีความสำคัญครับเมื่อต้นเดือนที่ผ่านมานี้เองเราได้เปิดตัวโครงการ Developer Student Club ที่ Google ร่วมมือกับตัวแทนนักศึกษาจากมหาวิทยาลัย6แห่งโดย Developer Student Club นั้นจะเป็นกลุ่มชุมชนในมหาวิทยาลัยสำหรับนักศึกษาที่สนใจเทคโนโลยีต่างๆของ Google และพวกเขาจะได้พบปะกับเพื่อนใหม่ๆต่างสถาบันและร่วมกันสร้างชุมชนนักพัฒนาที่แข็งแกร่งขึ้นในมหาวิทยาลัยต่างๆในประเทศการระบาดของโควิด-19 ในครั้งนี้น่าจะส่งผลกระทบต่อการเรียนการศึกษาครั้งใหญ่ที่สุดที่เราเคยประสบมาก็ว่าได้ครับในช่วงที่โรงเรียนต่างๆเริ่มทยอยปิดเราได้จัดทำเว็บไซต์ให้เป็นศูนย์กลางการเรียนรู้ระดับโลกที่ชื่อว่า Teach From Anywhere เพื่อรวบรวมหลักสูตรฝึกอบรมและเคล็ดลับต่างๆรวมถึงการสนับสนุนในรูปแบบอื่นๆสำหรับครูโรงเรียนและครอบครัวนอกจากนั้นเราก็ทำงานอย่างไม่หยุดหย่อนเพื่อช่วยให้ผู้คนสามารถเข้าถึง G Suite for Education และ Google Classroom ได้มากที่สุดเท่าที่จะทำได้ปัจจุบันมีครูและนักเรียนที่ใช้เครื่องมือของ G Suite for Education มากกว่า140ล้านคนทั่วโลกและมีคนใช้ Google Classroom มากกว่า100ล้านคนและนี่เป็นส่วนหนึ่งของความมุ่งมั่นของเราที่มีต่อประเทศไทยเพื่อให้การเรียนรู้สามารถดำเนินต่อไปถึงแม้จะอยู่นอกโรงเรียนตอนนี้เราได้เข้าสู่ยุคที่เทคโนโลยีไม่ได้เป็นแค่แผนสำรองสำหรับการเรียนในกรณีฉุกเฉินอีกต่อไปแต่มันได้กลายเป็นส่วนสำคัญในกลยุทธ์การศึกษาระดับชาติไปแล้วครับด้วยเหตุนี้ความพยายามของครูที่จะใช้เครื่องมือดิจิทัลเพื่อส่งเสริมการเรียนรู้จึงมีความหมายมากยิ่งขึ้นไปกว่าเดิมครับเรามาชมเรื่องราวของพวกเขากันครับความภูมิใจที่ได้เป็นครูคือเราสอนให้เด็กๆเป็นพลเมืองของโลกได้ซึ่งจะทำให้เขาสามารถเป็นคนที่มีคุณภาพในสังคมคือเก่งดีมีสุขเปรียบเทียบกันระหว่างโรงเรียนที่ใหญ่ๆทรัพยากรเราน้อยกว่าโอกาสเราน้อยกว่าจึงได้นำเทคโนโลยีของ Google เข้ามาสร้างความเท่าเทียมทางด้านการศึกษา
การเรียนการสอนเปลี่ยนไปจากเดิมเราก็ได้เริ่มเรียนรู้ที่จะใช้งาน Google Classroom Google Sites และเด็กๆก็ได้เรียนโคดดิ้งแต่ก่อนทำไม่ได้ไม่รู้อะไรเลยแต่ตอนนี้กลับกลายไปทำได้ค่ะโครงงานที่ทำตอนปิดเทอมนี่คือโครงงานการปลูกเห็ดให้เขาทำแล้วก็มาลงใน Google Sites เดี๋ยวเราส่งลิงก์ให้นะเขาก็จะทำงานร่วมกันได้เขาจะดึงศักยภาพของเขาแต่ละคนออกมาได้เรียนเก่งขึ้นค่ะให้เรานึกออกว่าคำถามนี้เป็นยังไงถ้าสมมติภาษาอังกฤษเราไม่ได้แล้วก็ถาม Google ได้ค่ะผลการเรียนในปี2562เพิ่มขึ้นแล้วก็คิดว่าปีนี้น่าจะเพิ่มขึ้นค่ะเด็กๆสามารถที่จะศึกษาหาความรู้ด้วยตัวเองจากที่บ้านหรือจากที่ไหนก็ได้Google for Education จะเป็น new normal ของการศึกษาเพราะตัวนี้คือเครื่องมือมันสามารถไปไกลตามจินตนาการของเขาได้เท่าที่เครื่องมือสามารถส่งเขาไปได้ในฐานะคนไทยคนหนึ่งผมรู้สึกภูมิใจเป็นอย่างมากที่มีโอกาสได้ร่วมงานกับหลายหน่วยงานในแวดวงการศึกษาไทยและได้เห็นถึงความก้าวหน้าในสิ่งที่เราได้ลงมือทำขอบคุณและสวัสดีครับถึงแม้ว่างาน Google for Thailand ครั้งนี้จะจัดขึ้นเป็นครั้งที่3แล้วแต่ก็ถือเป็นเพียงจุดเริ่มต้นในการทำงานของเราเพื่อสร้างโอกาสผ่านเทคโนโลยีให้กับประเทศไทยเราหวังว่าจะได้สานต่อความมุ่งมั่นของเราไปพร้อมๆกับคนไทยทั้งประเทศต่อไปค่ะปีนี้ถือเป็นการย้ำเตือนที่สำคัญว่าหนึ่งในปัจจัยสำคัญต่อการเติบโตของประเทศไทยคือการที่ประชากรไทยมีทักษะความคิดสร้างสรรค์และสามารถรับมือกับสถานการณ์ต่างๆได้เป็นอย่างดีดิฉันภูมิใจที่ได้มีส่วนในการส่งเสริมให้ประเทศไทยก้าวสู่การเป็นประเทศที่มีความก้าวหน้าและเท่าเทียมด้านดิจิทัลเราขอขอบคุณพันธมิตรทั้งจากภาครัฐและภาคเอกชนและขอขอบคุณสำหรับความไว้วางใจที่มอบให้กับเราเสมอมาสุดท้ายนี้ขอขอบคุณทุกท่านที่เข้ามาร่วมงานในวันนี้ดิฉันรู้สึกเป็นเกียรติอย่างมากที่ได้มีโอกาสมาเล่าถึงการทำงานของ Google และร่วมแบ่งปันความมุ่งมั่นของเราที่มีต่อประเทศไทยกับทุกท่านค่ะแล้วพบกันใหม่โอกาสหน้าขอบคุณและสวัสดีค่ะThank you.
ความทันเสมอ